안녕하세요. 층간소음 개발자 연우입니다. 오늘 또 월요일이네요. 어제 또 일요일 지나서 오늘 또 월요일입니다. 또 출근들, 그죠? 출근들 이렇게 하시고 바삐 움직이시는 분들, 아니면은 나 이제 나가야지 하고 준비하고 나오시는 분들, 모두가 출근길이 좀 바쁘시리라 생각합니다. 지금도 아침인데 좀 썰렁해요. 좀 있으면 이제 아더워 할 것 같은데, 아직은 아닌 것 같습니다. 좀 긴팔을 조금, 가디건? 그냥 점퍼나 얇은 거 하나 입으시는 게 좋을 것 같습니다. 썰렁하고 좀 추워요. 오늘도 이렇게 반팔을 입었지만, 좀 썰렁하다? 그 느낌을 받고 있습니다. 좀 약간 썰렁해. 네, 커피. 연우가 또 푼수를 떨면서 또 이제 소음에서는 이미 바닥 소음은 연우가 이제 다 만들어 놨기 때문에 출시 과정만 이제 남아있는 부분입니다. 이게 좋은 상품 이제 만들려고 해요. 그게 아니에요. 연우가 만든 건 바닥 소음, 안마기, 세탁기, 그걸로, 처음 똑같은 기능이에요. 똑같은 기능인데, 소음이 밑에 집에 안 내려가는 그 부분을 얘기하는 거예요. 바닥 소음이다 하면은, 소음이다 하면 여러 가지가 많잖아요. 근데 우리 집에서 나는 소음이 밑에 집에 내가 걸어 다닐 때 나는 소음이 밑에 집에 전달되지 않는, 밑에 집에 들리지 않는 그런 제품이란 얘기죠. 바닥 소음에서 이제 출시만 남아 있는 거예요. 다 돼서 이제 설치하는 그 부분만 지금 남아 있어서 설치를 어떤 방식으로 어떤 부분에다 어떤 분한테 저기를 할지 그게 지금 남아 있는 거예요. 그걸 심사숙고 해야 되는 거죠. 무조건 이거 다 제품 있잖아, 갖다 깔아줘. 이거 그냥 갖다 저기 하면 돼. 그 부분이 아니라 설치하는 부분, 이 부분이 저희가 이렇게 딱 원자재와 모든 걸 다 해서, 원자재가 아니죠. 저희가 가공해서 딱 했을 때 그분들이 설치해 주는 거거든요. 그 부분만 남아 있는 거죠. 다 왔다. 이제 조만간에 아마 뵙지 않을까. 안마기, 세탁기, 건조기 이런 받침부터 아마 만나보실 것 같아요. 아마 이번 주에 저기 하지 않을까. 한번 제가 오늘 통화를 하고 그 부분에서 한번 물어보고, 저도 연우도 이제 여기다 얘기해도 되겠습니까? 연우가 튜브를 하고 있는데 여기다 어디라고, 어디에 보면 어디에서 만나실 수 있을 겁니다. 얘기해도 된다고 하면 제가 얘기를 해주겠습니다. 아마 어느 방송에서 보면 아마 그게 나올 겁니다. 이렇게 얘기를 하겠습니다. 그리고 연우도 이제 받침대에 이제 본격적으로 그러면서 바닥솜, 건축 쪽에는 이미 진행하는 과정이기 때문에 제가 거기에 대해서는 이렇게 말하지 않을 겁니다. 그런데 이제 바닥에 제가 하고 있는 거, 지금 오늘 이제 제가 이제 지금 바닥에 이제 제가 조립해 놓고 가끔 보여주는데요. 이거는 밑에 들어가고 보면은 나무 그 부분에서 전목, 마루라는 그 부분에서 아마 같이 뭔가가 이루어지지 않을까라는 생각도 해봅니다. 원하는 대로 하는 거예요, 내가. 나는 있잖아, 장판을 깔고 싶어. 그러면 연우 거 이렇게 15mm거든요. 그거 깔고 장판 위에다 깔고 생활하시면 돼. 제가 책자도 가끔 보여주잖아요. 그건 선택이다. 나만의 선택. 난 우리 집에 있잖아, 이걸 깔고 싶어. 그러면 그걸 까시면 되는 거예요. 소음 때문에 내가 막 걷고 애기가 있어 뛰고 하는데 소음이 밑에 집에 내려와서 밑에 집 자꾸 쫓아 올라와. 그러면 연우의 층간소음 이거 까시면 돼요. 이거 까시면 밑에 집에서 절대 안 올 거예요. 위에 집에 만약에 그런 일이 있다 그러면은 한번
연우의 층간소음이라는 게 있는데 그거 한번 깔아보시는 게 어떠냐. 이렇게 알려주시는 것도 좋을 것 같아요. 연우가 또 이렇게 많이 널리 이렇게 많이 알리고 싶어서 이렇게 튜브를 하는 거예요. 왜냐면 연우 항상 얘기하지만 내 스스로 내가 알려야지 누가 알려주겠습니까? 내 제품 지금은요 그런 시대인 것 같아요. 내가 뭘 하고 있어 그러면은 내가 이렇게 튜브를 하면서 보여줘야 알잖아요. 그런 부분이 되게 앞으로도 더 많이 생길 것 같아요. 지금도 그렇잖아. 실질적으로 눈으로 보는 거를 되게 이제 중요시하죠. 옛날에는 뭐 광고도 제가 이렇게 보면요. 광고를 뭐 선제 어느 부분에서 모르겠지만 저희 이렇게 하시는 분들은 저한테 이렇게 그 PD님은요 되게 막 꼼꼼하게 해요. 이게 진짜 가능한지 확인해보고 사용해보고 뭐 하고 다 하시고는 아 이거 제품 괜찮네요 그런 적을 하시더라고요. 그래서 그냥 광고다 하면은 뭐 누가 나와서 뭐 막 해가지고 뭐 이거 되게 좋아요 막 그런 게 아니라 실질적으로 사용해보고 뭐 하는 그런 부분이 되게 있는 것 같습니다. 이 막 거짓이라는 게 있으면 안 된다. 그런 부분에서도 실질적으로 보여주고 사실적으로 확인시켜주고 그런 부분이 있는 것 같습니다. 연우가 이렇게 튜브를 하게 된 이유도요. 그런 부분이 많이 있었어요. 여기서만 뭘 한다고 그러면 막 그잖아요. 또 그렇잖아요. 쓰는데 여기서 했어. 그러면 여기서요 그냥 우리가 흔히 말하는 사기라고 그러죠. 말하자면 그런 여기를 띄는 그런 부분 되게 많았어요. 되게 많습니다. 그래서 제가 하는 말이 연우가 하는 말이에요. 옛날에는 돌다리도 두드려보고 건너라 막 그랬잖아요. 근데 연우 지금 그렇게 얘기합니다. 돌다리도 너무 두드리면 깨진다. 너무 그런 걸 따지고 하면서 뭐 하면요 어느 순간에 그 당하는 게 완벽하게 쳐져 있다는 거 그걸 이상하게 생각해야 되는 부분도 있다. 이상하게 한 번쯤 그래서 하는 소리예요. 돌다리도 깨진다. 완벽하게 치잖아요. 너무 완벽해. 그러면요 그거 이상하다라고 생각할 수 있는 그런 생각을 해봐야 되는 거예요. 생각할 수 있는 게 아니라 생각을 해봐야 돼. 너무. 그리고요, 막, 뭐라고 그래야 돼? 이거 뭐라고 얘기해야 될지 모르겠지만, 막 그냥, 은근슬쩍 훅 넘어가서 이렇게 막. 그러면, 그거는요, 연우 같은 경우도, 하면은, 혹시 막 이거 깔고 가잖아요 밑자락에. 근데 연우는요 이렇게 인간을 안 믿으면 어떡해. 그리고 그 믿음. 근데 믿음이라는 거 이용해 먹는 사람도 있겠지만 그렇지 않은 사람도 아직 있다. 대한민국에 아직 진솔한 사람들이 있어요. 다 그런 게 아니야. 근데 몇이 그러면 다 휩싸여서 막 그렇게 가다 보니까 그런 거지. 대한민국이요 안 그래. 아직은 진실되고 솔직한 사람들 되게 열심히 사는 사람들 많습니다. 보여지지 않아서 그렇지. 모든 거에서 아직도 진실한 사람들이 많다. 그래서 세상은 굴러가는 거 아닐까. 여러가 또 이런 말 해봅니다. 진짜로 솔직히 얘기를 하면은 또 그 부분을 그렇구나 이렇게 이해해 주시는 분들도 많고요. 사기라는 게 막 보면 연우가 이렇게 보면요 작게 치는 사람 별로 없어요. 크게 한방 연우는 그렇게 생각합니다. 몇십억이라는 거 사기 쳐서 가도요 얼마 못 써요. 그래서 사기 치려면 1조 몇 천억 그러면은 모르겠지만 그게 아닌 이상은
굳이 그거 금방 얼마 못 간다. 저는 그렇게 봅니다. 뭐 20억, 30억 갖고 뭐 얼마나 뭐 저기 하겠어요. 그런 기준으로 저는 보고 있어요. 진짜 뭐 저기에서 막 저기 하면 그지 않나요? 몇 천억, 뭐 작은 소소한 게 몇백억, 그지 않나요? 그 정도 저기 하는 사람들은 뭔가를 뭐 하려고 하는 거지. 그렇게 저기 하자 좀 작은 일부 갖고 그런 사람들은 연우가 얘기하는 좀생이 사기꾼인 거. 아니 그걸 왜 사기칩니까? 연우도 없지만 그게 있다가면 그거 열심히 해서 갚아야 되는 거예요. 그 마음을 갖고 해야 되지 않겠나. 근데 그렇게 열심히 사는 사람들이 있습니다. 없지 않아요. 왜 없다고만 보지? 그건 여기 휩쓸려서 같이 보는 거예요. 치려면 그렇게 쳐야지. 뭐하러 억이라는 걸 내가 정 해결이 안 됐을 때, 뭐 하지 않았을 때, 모든 걸 놔버렸을 때는 엄청난 큰 돈이에요, 실질적으로. 그렇지만 내가 살아있는 한 그 모든 거를 저기 해야지, 열심히 뭔가를 해서 해야지 한다고 하면 그게 아닌 부분인 거죠. 네? 톱이요? 톱이 우리는 작은 거밖에 뭐 있어봐. 찾아봐야 되는데? 찾아야 되는데요? 어디다 놨는데? 저희 옆에, 공장 옆에, 여기 사출이거든요. 사실은 톱 좀 빌려달라고. 지금 어디 있는지 찾아봐야 돼. 그래서 열심히 그 모든 거를 막 저기를 하기 위해서 막 엄청 저기 하시는 분들 많아요. 네? 열심히 하면 갚을 수 있지 않겠습니까? 모두가 그런 마음을 갖고 사는 거지. 일부 이렇게 나쁜 마음 먹고 사는 사람들이 일부 있더라고요. 저는 그렇게 생각합니다. 연우는 그렇게 생각해요. 모든 사람이 다 그렇게 살면 힘들겠죠. 엄청 힘들겠죠. 그래. 그런 부분이 있지 않겠나. 연우 혼자 또 푼수 떠는 겁니다. 열심히 이렇게 사는 사람들 되게 많아요. 버텨나가는 거죠. 지금 현재 제조업 쪽이요. 너무 힘들어요. 실질적으로. 너무너무 어렵고 힘들다. 근데 그 힘들다 하는 속에서도 또 희망이 아니라 난 할 수 있어. 이런 꿈도 아닙니다. 현실이에요. 그거를 나는 이뤄낼 거야. 내가 어느 부분에서 요걸 갖고 있는데 요만큼만 되면 이거는 금방 할 수 있는 부분이야 라고 모든 거를 하고 계신 분들이 되게 많이 있습니다. 하지만 그걸 버텨주는 시점이 있어요. 저는 그렇게 생각합니다. 제조업이 그 버텨주는 저희가 막바지 왔을 때 여기서 요거를 넘어서느냐 못 넘어서느냐 그거에 딸려 있거든요. 조여 오잖아요. 어디서든 조여 옵니다. 뭐해 여러 가지 조여 오거든요. 그러면 그걸 넘어야지만 그게 뭐 돈이거든요. 자본이라는 것도 얘기하지만 자본이 없는 모든 거에서 여기서 자본이 다 이제 다 썼어. 무엇을 만들어 다 썼어. 근데 여기서 지금 해야 되는데 그게 부족한 부분이거든요. 그 부족한 부분만 채워지면
의료갈 수 있는데 그 부족한 부분을 채울 수가 없어서 못하는 저기들도 있습니다. 실질적 많아요. 그러다 보니까 제조업도 보면 거의 뭐 경제적이나 어떤 이런 저기에서 하면 6월은 어떨지 5월은 어떨지 말씀하시는데 6월은 되게 모든 게 뭐 여루가 그 얘기는 하지 않겠습니다. 모두가 힘냈으면 좋겠어요. 화이팅 하면서 모든 부분에서 뭐 주 4일째 기본적으로 이제 또 얘기가 나오지 않을까. 주 4일 4.5 뭐 그런 얘기들 하고 계시는데 오예분들이 하고 계시는데 어느 노동에서는 연우는 한번 이런 저기를 묻고 싶은 부분도 있어요. 노동자라는 게 노동자를 위해서 한다고 자꾸들 막 하시는데 그분들이 노동을 지금 현재 하고 있는 이런 우리 연우도 완전 서민이지만 서민들의 삶을 알고 계시면서 그런 말씀들 하시는 건지 아니면 노동자 하긴 하는데 이 지금 현재 우리 이런 서민들이 있는 생활의 노동자를 얘기하는 건지 위에 그저 귀족이라고 하죠. 그분들의 노동에 대해서 얘기하는지 좀 갸우뚱하는 의문이 좀 들 때가 많아요. 여기 얘기를 하는 게 아니라 이 공간이 격차가 엄청 느껴지는 공간이 엄청 느껴지는 몇 년에 10년을 따라잡을 수 없는 그런 저기를 사라지고 거기서 얘기하는 것 같은 느낌을 많이 받아요. 연우도 노동자예요. 왜? 나도 일을 하니까. 대표라는 그 자리를 한번 생각을 해보죠. 모든 분들이 크면 일하는데 대표가 있어. 크면 그렇게 따지면 뭐 어느 저기에서는 뭐 하면은 대표만 갖고 막 뭐 집 감방에 넣어야 돼, 뭐를 해야 돼, 뭐를 하는데 그러면 그 대표는 뭐하러 깜방 가려고 이 사업체를 합니까? 그럼 사람은 뭐하러 써? 그렇잖아요. 사업주도 보면 엄청 돈을 많이 번다고 생각하시는데 그렇진 않아요. 그렇게 많이 버는 데는 다른 부분 이런 대표라고 많이 벌까요? 절대 아닙니다. 손해를 보면서도 유지해 가는 거예요. 빚을 내서라도 유지해 가는 부분도 많습니다. 빚을 져서 그거 누구 빚이야? 대표 빚이에요. 공장 사는 것도 제가 하나 얘기를 해볼까요? 공장 그럼 직원이 공장 사서 대표님 여기서 회사 하십시오 그러나요? 이 직원들은요 월급 받아 가고가 나 그냥 여기서 일하고 나 월급. 근데 대표는 뭘까요? 한번 좀 대표는 왜 그걸 할까요? 떼돈 벌기 위해서. 떼돈 어떻게 법니까? 그 사람들은요 작은 수익에서도 여기서 수익이 안 나면 다른 걸로 해서 수익을 내려고 하는 그런 부분이 많이 껴있습니다. 체계적으로 이렇게 따지면 여기서 손해를 보면 여기서 채워서 메꿔야 되는, 여기서 또 다른 거에서 보면, 제가 이런 말 하면 욕먹을지 모르겠지만 옛날 얘기는 옛날이 아니에요. 10년 전이든 5년 전이든 10년 전 15년 전 조금 나아졌을 때, 이 제조나 뭐가 나아졌을 때 무엇을 했냐면, 돈 버신 분들이 이 대표 돈 엄청 많아 한 분들이 어떻게 돈을 벌었냐면, 여기서 어떤 법이 제가 그런 말까지는 할 필요 없지만, 여기서 조금 수익이 나는 것 같고 해서 땅을 사놓은 거예요. 땅을 사놓던, 아니면 다른 공장을 경매든 아니면 대출 90% 땡겨서 사는 거예요. 90% 대출이 90%인 거예요. 그런 데서 거기서 땅값 오르면서 수익이 나면서 그거 가지고 또 다른 저기를 하면서 거기서 돈을 많이 벌었다 소리를 하지,
제조해갖고 돈 많이 벌었다는 사람 별로 없습니다. 예를 들어서 하나 하자면 연우처럼 이렇게 개발을 하나 했어요. 그러면 개발해서 이 제품이 활성화돼서 되게 많이 나갈 경우는 좀 벌겠죠. 근데 제조와 원가야 인건비에 뭐에 다 빼고 나면 그렇게 큰 적이 없습니다. 그래서 무엇을 하느냐, 특허나 내가 개발한 그런 부분을 갖고 활용하는 거예요. 그래서 버는 거지. 죽으라고 일해가지고 돈 번다고요. 죽으라고 일해가지고 돈 벌어? 그 시대에 없습니다. 옛날에 옛날 그게 아니라 30년 전에 40년 전에는 20년 때는 그때는 어땠을지 모르겠지만 지금은요 절대 그럴 수 없어요. 제조업이 일하는 거에서 내가 15만 원 일당쟁이야. 근데 15만 원 내가 15만 원만 벌어갖고 하면 본인 가져갈 것만 벌어가는 거지, 여기다 밥값이나 보험이나 여기 전기세나 이런 거 다 빠지는 거잖아요. 그 사람은 30만 원은 벌어야, 하루에 30만 원 벌어야 거기서 밥값, 전기세 뭐든 이런 게 되는 거예요. 들어가야 되는 거예요. 여기서 화장실 가도 수저세 내야 되잖아. 그런 부분. 그래야 대표가 좀, 근데 30만 원 벌 수 있을까? 못 법니다. 하루에 15만 원 벌어가면 다해 있는 거예요. 다해. 그러면 어떻게? 안 되는 거죠. 나도 같이 일해서 내가 여기다 보태줘야 되는 거예요. 내가 가족이든 누구든 다른 걸 해가지고 여기서 얘는 나는 안 가져갈 생각하고 여기서 내가 벌어서 여기다 줘야 되는 거야. 그런 게 제조예요. 지금 현재로 대표들이 사무실 앉아서 끄적끄적 5인 미만이 3인 미만이 어떻게 할 수 있어? 그러면 결론은 가족으로, 식구끼리, 친척하고 이렇게 가는 시대가 벌써 왔습니다. 사람 주고 안 써야 되는 시대가 온 거예요. 연우는 그렇게 생각합니다. 굳이 내가 지금 같은 경우는요, 2명, 3명 하는데 외주를 주는 게 나아요. 외주 2명, 3명이 일하는데 외주 줘서 같이 일하는 것도 그렇지만 너는 이거 해, 나도 이거 해서 조립해서 나가면 돼. 그런 방식으로 찾을 수밖에 없어요. 그래서 굳이 직원을 쓰겠다, 써라 말아라, 안 쓰겠다는데 그걸 안 보시나 봐요. 보면 인건비 시간 52시간 벌금 내잖아요. 벌금 있잖아요. 경고까지가 있어요. 대표들 52시간 준수 넘어가면 벌금 내잖아요. 그리고 감옥 갈 수도 있어요. 아니 그걸 왜 굳이 해야 되나? 저는 연우는 솔직하게 얘기하잖아. 그럴 필요가 있어? 그래 4일로 해. 그러면 4일 준수하라고 그러고 여기다 하루치를 더 줘야 되고, 그렇잖아. 월화수목 하면은 하루치 일용직들도 하루치 줘야 된다. 그럼 그거 굳이 따를 필요 있나요? 등록 안 하죠. 3일 쓰라 이거야. 어차피 일용은 똑같으니까. 그게 변화시킬 수밖에 없다 얘기하는 부분이에요. 어느 생각이지만 자꾸 목을 지어야 오면 어떻게 돼요? 숨통을 틔워주고 얘기를 해야 되는 거지. 숨통을 쥐고 그러면은 이 사람은 죽을 수밖에 없는 거지. 그럼 어떻게 다른 방법을 생각해야 되는 거죠. 일용직 그래? 하고 두 군데 하던 줄을 쓰던 3일 쓰라니까. 그러면 걸릴 일도 없잖아. 그렇게 갈 수밖에. 똑같아지는 거예요. 이렇게 해라 그러면은 알았습니다. 나도 다르게 할 수밖에 없는 거야. 그런 거를 자꾸 만들어 주잖아요. 그렇게 하라고. 야 니네 있잖아, 그렇게 하라고. 이 규제와 모든 것도 중요하지만 이런 부분에서는 이 제조 쪽에는요 너무 그런 거 치고 들어오면 그래?
그래서 300, 400, 500 벌던 사람이 지금은 300도 못 벌어요. 기준은 나와 있죠. 200 몇십만 원 시급. 그래서 저기들도 돌릴 수밖에 없죠. 시급으로. 거의 시급제로 하시는 분들 많아요. 직원인데 시급으로. 출근 안 하면 안 줘. 뭐 하면 못 줘. 줄 건 주고. 뭐 하루 쉬어준다 그러면 쉬어주겠다 이거야. 법상으로 근로노동법도 진짜 파고들잖아요. 글쎄요. 완전 연우처럼 이런 노동 이렇게 많이 해당이 될까? 아닐 거죠. 어마어마한 법이 막 한두 가지입니까? 간단하면서도 저기 여기서 몇 가지 있는 게 아니라 막 어마어마 파고든다. 아마 연우 생각에는 공무하시는 분들 위주로 그 법이 있는 걸로 알고 있습니다. 근로자다. 노동자다. 진짜 노동자들이 어떻게 사는지는 한번 생각해 보셨는지 저는 반문하고 싶어요. 이렇게 업장을 차려서 작게 하는 분들도 노동자였던 자기가 기술을 배워서 했던 분들이 차리신 분들이 많지. 난 돈 있어. 그냥 뭐 아무것도 모르는 허당 사장 하려고 차리신 분들 거의 없어요. 제조업 쪽에는. 거의 내가 이 바닥에서 30년씩 막 이렇게 했던 사람들이 차려서 나도 금형 만들어 프레스 해. 아니면 사출도 사출 여기 해. 나도 찍어봤어. 모든 걸 한 사람들이 사업장을 차리는 경우가 많아요. 그래서 몇이다. 거의 직원들 별로 없어요. 4~5명 규모로 많이 이루어졌어요. 근데 30명 정도 쓰시는 분들 이제 아마 고민에 1차적으로 저 아시는 분들 30명 정도 됐는데 1차적으로 이걸 하고 지금 10몇 명인데 한 번 더 해야 되겠다. 버틸 수가 없다. 그런 말씀 하십니까? 그래서 연우가 먼저도 여기서 튜브에서도 얘기했지만 2~3명 간단한 역으로 치고 갈 수밖에 없는 그런 상황 아니겠냐. 연우가 그런 얘기 했지만 실질적으로 고민하면 아니면 하지 말아야 되는 상태인데요. 회사를 접어야 되라. 그 괴로에서 그 고민을 하고 있는 상태이기 때문에 그런 얘기를 하는 겁니다. 왜? 안 하면 이거 맞춰줄 수가 없어. 한 달에 몇 천만 원씩 나가요. 그러면 2달이면 어떻게 돼? 그러면 2억 되는 거요. 몇 개월 안에 그냥 순식간입니다. 그 돈 어디서 빚내와야 되는데 어디서 또 그런 부분을 고민하시더라고. 근데 고민하지 마라. 왜 그렇게 하라고 하는데 왜 자꾸 고민해서 왜 그거를 막 만들려고 그래? 과감성 있게 우리는 아니지만 나름대로의 그거 세워야 되지 않겠냐. 이거 접을 수는 없다. 뭐 다 설비해놓고 다 하고 그거요 10억 투자했는데 그거 접으실 때는요 고물값 3천만 원 건졌어요. 3천만 원. 제 앞에서 제가 봤으니까 3천만 원 10억 20억을 투자했는데 어쩔 수 없어갖고 정리해야 돼. 이게 막 일이 막 안 되니까 이게 돌릴 수가 없는 상황이야. 일이 없죠. 지금 뭐가 안 돼. 이게 그러다 보니까 접을 수밖에 없어. 이거 처리해야 되는 상황이 됐어. 고물값 3천만 원 받았습니다. 20억 투자해서 3천만 원 남았어요. 그것도 쇳값 내가 다 준 거죠. 준 건데 3천만 원 그거 건졌다라고 봐야 되나? 어떻게 하죠? 3천만 원밖에 못 받았어요. 여기에 설비나 모든 거 막 에어 뭐 하고 뭐 하는 거 다 쓸데없는 거야. 미쳤다고 사업하면서 20억 투자해갖고 3천만 원 건지려고 하나요? 그런 부분이 아니다. 이게요. 실질적으로. 자꾸 변화하라고 한다면 변화할 수밖에 없다. 그래서 지금 고민하시는 분들이 되게 많습니다. 여러 가지로. 연우도 바닥
바닥싸움 해놓고 여러 가지로 막 나가야 되기 때문에 막 열심히 광고하면서 지금 하고 있는 부분이에요. 많은 걸 보고 있거든요. 연우가 보여지는 거 어마어마하게 많이 보고 있기 때문에 주위에서 모든 게 고민과 뭐 하면서 지금 실질적으로 이거 말이야, 이거 어떻게 해야 돼? 라고 말씀하시는 분이 너무 많다. 지금 그 정도로 심각합니다. 그냥 뭐 허술하게 뭐 하면서 그냥 뭐 이러다 말겠지, 그건 없어요. 그런 건 절대 없습니다. 이러다 말겠지가 어딨어. 그 정도로 어렵고 힘들다 지금은. 그래서 모두가 힘내시고요. 모든 분들이 힘내십시오. 결론은 그거예요. 힘내자고요. 아직도 열심히 하시는 분들 많고 모든 거에서 버텨가야 되고 하는데, 그 기준점에서 대표님들 힘내십시오. 왜냐하면 버텨내셔야 밑에서 또 일하거나 하시는 분들이 또 자리가 있지 않겠습니까? 그걸 없고 그냥 나 신경 쓰 그렇게 나 이제는 굳이 내가 이거 안 해도 먹고 사는데 굳이 이거 해야 되나? 그런 말씀 하시는 분들, 저기를 하는 거죠. 그런 분들도 계십니다. 하지만 연우 그 얘기를 합니다. 그러면 여기서 일했던 분들은 어디로 가? 받아주는 데 없거든요. 갈 데가 없죠. 많다고요? 그럼 한번 가보시든가. 많다고 생각하면 딴 데 한번 가보시든가. 여러 가지로 참 걱정스럽긴 하지만 이겨내고 버텨내고 다 해야 되지 않겠나 라는 생각을 해봅니다. 모두가 힘내시기 바라겠습니다. 화이팅입니다. 연우도 이만 물러가고요. 오늘 또 월요일 이렇게 막 행복한 즐거운 하루 되시기 바라겠습니다. 모든 한쪽에서도 얘기하면 또 한쪽이 또 그렇고 이런저기로 들을 수도 있는데, 누군가 편이 아니에요. 다 같이 다 살아남아야 되는 그런 적이지 않을까 싶습니다. 모두가 힘내시고 행복한 하루, 즐거운 하루 되시기 바라겠습니다. 연우 또 이만 물러갑니다. 화이팅입니다. 연우도 오늘 여기서 오면 바닥 때문에 오늘 또 아주 열심히 뛰어야 됩니다. 가서 오늘 일찍 왔으면 좋겠는데 지금 그 부분이 좀 그러네요. 감사하고 고맙습니다. 화이팅입니다. 연우 바닥싸움에 지금 현재 이제 출시 쪽에 지금 완전 저기 돼 있습니다. 안마기 쪽에 이제 끝났고 바닥에 이거를 어느 부분 여러 가지 좋은 게 되게 많아요. 그러다 보니까 그 부분에서 조금 아는 걸 보고 하고 있습니다. 그 대표 회장님하고도 한번 하면서 잘 되면 좋겠습니다. 연우가 많이 널리 우주까지 알리고 싶어서 이렇게 튜브를 하는 겁니다. 감사하고 고맙습니다. 연우님만 물러갑니다. 감사합니다. 저거 10켤